안녕하세요. 네. 사진작가 임정이라고 합니다. 새 작품을 통해서 대부분 이제 회화가 주류가 되는 곳에서 사진 부분을 담당하고 있습니다. 이번에 전시되는 작품은 이제 새롭게 전시하는 두 작품하고 예전에 이제 걸었던 두 작품 이렇게 전시를 하고 있고요. 저는 이제 사진을 찍을 때 이제 하나의 같은 축에다가 머리와 눈과 마음을 담는 것이라는 모토를 가지고서 사진 작업을 하고 있습니다. 그리고 일상에서 그냥 소소한 그런 풍경들을 자기 작가만의 그런 시선으로 담아내는 그런 작업을 하고 있고요. 여기 전시되어 있는 작품들도 다 일상생활에서 마주했던 그런 장면 중에서 제가 이제 작품화를 한 겁니다. 첫 번째 작품은 이제 포천 산정호수에 가시면 이 유명한 조형물이 있거든요. 이게 호수에서 이렇게 걸어 나오는 그런 조형물이에요.